ใดเลย นั่งอยู่ซื่อๆ คันแม่นเว้าภาษาเฮา กายสัญญโม สำรวมกาย นั่งอยู่ซื่อๆ เด้อพราหมณ์เด้อ นี่เฮ็ดถืกความพระพุทธเจ้าว่า วาจายสัญญโม นั่งอยู่ซื่อๆ อย่าปากอย่าติง ถ้าพูดเป็นภาษาภาคอีสานว่า นั่งอยู่ซื่อๆ อย่าสู่ปากอย่าสู่ติง ยอดบุญ บาดนี้ มนสาสัญญโม นั่งอยู่เฉยๆ สำรวมจิต มนสาสัญญโม สำรวมใจ ไทเฮามานั่งแต่ตี 2 มาเฮ็ดคือเพิ่นว่านะ สำรวมกาย ขี้คร้านเด้ ก็ลุกมา นี่ครูบาอาจารย์เพิ่นฮักเพิ่นแพงเฮาเด้ อย่าสิว่า โอ้ย ไปหาอาจารย์สมภพยามใดสิได้เข้าแต่โรงพยาบาลปัว พาลุกเดิกลุกเช้า กินข้าวสวยเหลือหลาย